বন্ধুরা, আমি যাবা লাগছি এক জায়গা। তো জায়গাটা দেখো আর কায় কায় চিনা পান জায়গাটা, যদি কাইবা চিনা পান কমেন্ট করুন কোন জায়গা হয়। তো মই যাই আসো, তোমরা দেখি আসো কোন জায়গা যান, দেখতে থাকো। যদি চিনা পান কমেন্ট করেন। पल भर ठहर जाओ, दिल ये संभल जाए। कैसे तुम्हें रोका करूं, मेरी तरफ आता हर गम फिसल जाए। आँखों में तुमको भरूं, बिन बोले बातें तुमसे करूं। अगर तुम साथ हो, अगर तुम साथ हो। बहती रहती नहर नदियाँ सी तेरी दुनिया में, मेरी दुनिया है तेरी चाहतों में। मैं ढल जाती हूँ तेरी आदतों में, अगर तुम साथ हो। तेरी नजरों में है तेरे सपने, तेरे सपनों में है नाराजी। मुझे लगता है कि बातें दिल की होती लफ्जों की धोखेबाजी। तुम साथ हो या এই যে পাহাড়খান দেখা পাচ্ছেন, এই যে একটা বোগাচুঙি, মানে পাহাড়ের ভিতর দিয়া ট্রেন লাইন বানাইছে। তো তোমার মই দেখালাম জায়গাটা, কায় কায় চিনা পান কমেন্ট করেন। আর দেখো বস্তুটা কিভাবে বানাইছে, কত দূর বানাইছে, মানে পাহাড়ের ভিতরে ভিতরে খুন্দি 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 ট্রেন লাইন বানাইছে। তো তোমরা দেখো কোন দিয়া বাইর হয়েছে। पल भर ठहर जाओ, दिल ये
धोखेबाजी, तुम साथ हो या ना हो क्या फर्क है। बेदर्द थी जिंदगी, बेदर्द है अगर तुम साथ हो, अगर तुम साथ हो। पल की झपकते दिन ये निकल जाए, बैठी बैठी भागी फिरूं, मेरी तरफ आता हर गम फिसल जाए, आँखों में तुमको भरूं, बिन बोले बातें तुमसे करूं, अगर तुम साथ हो, अगर तुम साथ हो। तेरी नजरों में है तेरे सपने, तेरे सपनों में है नाराजी, मुझे लगता है कि बातें दिल की होती लफ्जों की धोखेबाजी, तुम साथ हो या ना हो क्या फर्क है। बेदर्द थी जिंदगी, बेदर्द है अगर तुम साथ हो, दिल ये संभल जाए, अगर तुम साथ हो, हर गम फिसल जाए, अगर तुम साथ हो, दिन ये निकल जाए, अगर तुम साथ हो। हर गम फिसल जाए। এখানে খান পাহাড়, আর পাহাড়ের বগলে দিয়া রাস্তা, একদম কিনারে কিনারে আমরা যাই আসুন। তো পাহাড় এখন দূরের থেকে দেখলে কেমন দেখা যায়, আর বগলত দেখো কেমন দেখা যায়। পাহাড় কিন্তু দূরের থেকে সিলসিলা, কিন্তু বগলত আইয়া দেখলে দেখো কত জঙ্গল, ঝাড়, গাছ গাছানি, দেখো কিরকম দেখে। বন্ধুরা, আমার এই যে বঙাইগাঁও, আমি যেখানে থাকুন বঙাইগাঁও, তো পানির দিন চারিপাশে খালি পানি আর পানি, পানি আর পানি। তো দেখো রাস্তাঘাটের কি অবস্থা, চারিপাশে পানি। তো দেখো একদম পুকুরে লোট, গরু ছাগলের কি কষ্ট হয়েছে এই পানির জন্যে, চারিপাশে লোট। কিন্তু বাহিরে বাকি জায়গাগুলাত কই আমার বঙাইগাঁও বহুত উঁচা, বেলেগ জায়গাত বেশি পানি হয়, আমার বঙাইগাঁৱত কমে হয়, বেলেগ জায়গাত কই বহুত কম।
টঙাইগাত পানি মানে আটকিয়ে না থাকে। এটা একটা পুকুরি হয়, বিশাল বড় পুকুরি। এই পুকুরিত মানে পানি বহুত পানি হয়েছে। তো দেখতে থাকো, পানি আর পানি, বর্ষালি দিন। পাহাড়খান দেখো দূরের থেকে কিরকম দেখে, আর বগলের থেকে কিরকম দেখে। তারপর এক জায়গা দেখিয়া বাচ্চা নিয়ে খাড়া হনি, বাবু বলে কুশিয়ারের রস খাবো। দেখো কিভাবে বসিয়েছে কুশিয়ারের রস খাওয়ার জন্য। খাবো মানে কুশিয়ারের রস।